시원해. 아우, 오늘이 25년 12월 마지막 날. 이렇게 시원하냐? 이 칼바람이 너무 시원해. 와, 너무 시원해 칼바람이. 와, 야, 지금 말이 지금 제대로 안 나와. 하고 있어. 내가 지금 사우나 찜질방에 왔는데 묵은 때 25년의 때를 다 버리고 26년을 맞이하기 위해서 와, 진짜 더웁다. 시원해. 이게 무슨 맛이라고 할까? 시원한 맛? 지금 참나무를 이렇게 직접 떼는 참나무 맛이라고 할까? 이 참나무를 직접 떼서 찜질방에 내가 그 속에 있다가 몇 분 있다가 나왔어. 이 바람이 너무 시원해. 아까 패딩 입고 왔는데도 추워서 덜덜 떨었는데. 동도 안녕. 25년 아디유. 내년 새해 복 많이 받자. 너무나 좋은 하루다. 오늘 하루고 25년의 한날 같은 1년.